আসসালামু আলাইকুম। এ দৌরে বেহেস্তত গেলে, এ দৌরে হবরত আইয়ে, তার ন বাদে হবর হুন্ন, বেহেস্ত হুন্ন, বরাবর বেহেস্ত ঢইল্লে গই। এতল্লাই এই হারামির জাত অলে ফিল গইজ্জুম দে, ফিল গরাইবাল্লাই, ফাস ন গরাইবাল্লাই। এই মরা মাইনষর দুশমন, ওয়াবি মওদুদি অল মরা মাইনষর দুশমন। আঁরার নবী হদে, তোঁয়ারার ভাইয়রে তোঁয়ারা শিখাই দও, লাক্কিনু মাওতাকুম। আবু দাউদ শরীফর হাদিস, লাক্কিনু মাওতাকুম, মাইয়তরে সাহায্য গরো, ইয়ান শিখাই দিও। এ বেচারা ফাস গরো। ইন একবারে গর্জি গর্জি হইবেন মসজিদত। সরিরে ফত্তা ন দিবেন। কি সরি? ইমাম, ইমাম মানে ইমাম। ইমাম লই সমালোচনা গইল্লে ইতা নোয়াজ অইতো ন। আর ইমামর ভিতরে দোষ থাইলে সমালোচনা 1 কোটি বার গরিবি। হনো দোষ ন রাখিবেন তল্লাই। আল্লাহ হদে জিবরিল দৌড় দে, আজি ইব্রাহিমরে হইবে দে হাজারারে স্পর্শ ন গরিবাল্লাই। যতক্ষণ পর্যন্ত হাজারার সুন্নত ইয়ান উম্মতে মুহাম্মদ, উম্মতে ইব্রাহিমর মাইয়াফুয়া অলরে যতক্ষণ কান ফুরানি সুন্নত ইয়ান কবুল গরি ন লয় ইব্রাহিমে, হাজারার সুন্নত ইয়ান, এতক্ষণ বিবিরে স্পর্শ গইত্তো মানা গরো। হানসা দানি ফায় নে ইয়া? ওবা, হানসা দানি ফায় নে? তো ইয়া তো হানসা দানি নাই। উগ্গা ফরে দে হনো বতে ইয়া ন ফরে। এনগরি সিমটি দি লাগাই দের ইয়া। ন ফরে। বুড়া বুড়ি অলে ফাঁচ্চো ছউয়া ফুইজ্জে এডে, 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 এডে। ছউয়ার ধরে 12। ইয়া উগ্গা, উগ্গা। কান ফুরনির দ্বারায় শরীলর হতিন রোগত্তুন বাঁচা গইত্তো পারি। বউত মরতফুয়ারও কান ফুরি দে দে না? এক্কান রোগ আছে শরীলত। ইয়ানল্লাই কান ফুরন ফরে। মাইয়াফুয়া অলত্তু এডিল্লা 10-20 কান রোগ আছে। যত কান বেশ ফুরিবো, মাইয়াফুয়া জীবন ভর সুস্থ থাইবো। সহি সালামতে বাল বাইচ্চা অইবো। সহি সালামতে রদ বল দিয়েরে হাম গরিত ফারিবো। আইজকে অইলে কান ন ফুরত দে তো, ফোয়া হালা বুড়া অই যার। বেতাল্লাই উডি ন ফারে, লুডল্লাই উডি ন ফারে। তইলে কান ফুরানি হত্তুন আইস্যে ফাবি লাইলাম। সিয়ান হইয়ুম। আগে সামনে মিক্কা হদ্দুর যাই। সালাতুন ইয়া মা হাজারা যেত্তে আগত্তুন আরো সুন্দর বেশ অইয়্যে, বিবি সারা হয় দে, হঠাৎ গরি আল্লায় এবার ঘরর মধ্যে নবী উগ্গা দি ফেলাইয়্যে। এবার হযরত সাইয়েদনা ইসমাইল আলাইহিস সালাম। সারার হাছে অইয়্যে দে ইসহাক। কিন্তু ইসমাইল আগে অই গিয়ে, ছোড অত্তে আগে অই গিয়ে। ফোয়া যেত্তে অইয়্যে, ইবা হয় দে, অনে অনর বউ ফোয়ারে আঁর চোগর সামনত্তুন সরাই ফেলো, অরণ্য জঙ্গলত নিয়েরে বসবাস গরি ফেলো। তখন ইব্রাহিম খলিল আলাইহিস সালাম জলে ফুলে ফোয়া লইয়েরে, বিবি হাজারারে লইয়েরে আল্লার ঘরর সাম্মে গিয়ে, চারিডো দি বেগ্গুন ফাআর, আল্লার ঘরর ঢাকে ফোয়ারে এদ্দে বউরে রাখিয়েরে, যেত্তে বলে যারগই, ফিছদি লুঙ্গি চাই বক গরি ধরিয়েরে গুজরি হাঁদি উইট্টে মা হাজারা। হুজুর, ভাত ফানি তোয়াইতাম ন, খানা ফিনা তোয়াইতাম ন, সোনো ফটো তোয়াইতাম ন, আইয়াশি ফুর্তি গইত্তাম ন। হুজুর, আঁত্তে ডর লাগেদ্দে, আঁই উগ্গা ডেরা মাইয়াফুয়া। অনে যে আঁরে কাবা ঘরর সামনে রাখিয়েরে যাইতে গেলে, হুজুর, আঁরে ইজ্জতর ফারা হনে দিবো, আঁর ইজ্জত হনে সামালিবো? হুজুর, আঁই এন অনত্তুন চাইতে, এন হইতে ইব্রাহিম খলিল আত দুনুয়ান তুলিয়েরে, আল্লাহুম্মারযুকনা আহলাহু আহলাহা। আল্লাহ, তুই কাবার পড়োশি অলরে রিজিক দান গরি দে। যদি হইতো আল্লাহ তুই আঁর হাজারারে রিজিক দে, আঁর ইসমাইলরে রিজিক দে, তইলে কিয়ামত পর্যন্ত রিজিক যাইতো গই। আহলে মক্কা, মক্কা শরীফর আহল, যারা কাবা শরীফত যাইবো, আল্লাহ তুই বেগ্গুনরে রিজিক দে। এই ইব্রাহিমর দোয়া কবুল অইয়্যে দে। আইজ পর্যন্ত লক্ষ লক্ষ মানুষ কাবা ঘরর সামনে থাকিলে ফকেটর ফইসা দি হঅর ন ফরে, বড় বড় কোম্পানি অলে ট্রাকে ট্রাকে ফজরত নানান জাতর খানা, উত্তম খানা ঢালি ঢালি দে দে। আজইন্নে দে কয়েক ট্রাক, বিয়াইন্নে দে কয়েক ট্রাক। ইব্রাহিম খলিলর দোয়া কবুল অইয়্যে দে। বড় গরি হও সুবহানাল্লাহ। কাবা শরীফ থাকিলে অনত্তু টিয়া ন থাইলেও খাইত ফারিবে ফেট ভরি। ওই ইব্রাহিম আলাইহিস সালামর দোয়া। এদ্দুরর মাইদ্দে বিবিরে রাখি হুজুর হইজ্জার মাইদ্দে ফাত্তর দিয়েরে গেইয়ে গই। হতন বাদে ফোয়া যেত্তে ফানিল্লাই ধরফরার, ফানি দেহা ন যার হনো মিক্কা। দুঁর দিয়ে দে মারওয়া ফাআর, আবার দুঁরি আইয়ে দে সাফা ফাআর, ছটফট ছটফট গরের। সাতবার দুঁরি ফেলাইয়ে। আল্লাত্তে গম লাইগ্যে, জিবরিল, সাফা এবং ফাআর, মারওয়া ফাআর দুঁইজ্জে দে হাজারা। কিয়ামত ফইজ্জন্ত উম্মতে মুহাম্মদীর মাইয়াফোয়া মরতফোয়া বেগ্গুনত্তে ফাআর দুনুয়া দুঁরন ফরিবো। আঁর হাজারার সুন্নত ফালন অইবাল্লাই ফাআর দুনুয়া দুঁরি ফেলাইলে, আঁই খোদায় তারাল্লাই হনো গুনাহ রাইত্তাম ন। তারাল্লাই হনো কি রাইত্তাম ন? গুনাহ রাইত্তাম। إن الصفا والمروة من شعائر الله، فمن حج البيت أو اعتمر فلا جناح، فلا جناح। হনো গুনাহ ন থাইবো। শুধু ফাআর দুনুয়া দুঁরিবো দে কিল্লাই? আঁর হাজারাল্লাই বাজি, এই ফাত্তরর ফাআর দামি অই গেইয়ে। তোরা যারা শিরিকর ফতোয়া দস, ফাত্তর ইন ন দুঁরিস, তোর বাড়ির ঢাকে ফাআর দুঁরি ফেলা গই। কোরআন শরীফর আয়াত। আরে, ফানি ন ফার। তে জোরর মাইদ্দে নেইলিলি, নামিলি এক্কানা বেশ গরি দুঁরন ন ফরে না? উঅরে উডিবাল্লাই, ফুতুরে চাইবাল্লাই। এ জোর ইয়ান এহন বাড়াইয়েরে ওয়ান গরি ফেলাইয়ে, আজি অল দুঁরিবাল্লাই। তে যেদ্দুর ফইজ্জন্ত জোর আছিল, এদ্দুর চিন্তা গইজ্জে দে, এডে ওদি উগ্গা হোস্যা বাত্তি, ওডে ওদি উগ্গা হোস্যা বাত্তি। শরফে কায়া কিতাবর মইদ্দে বাত্তি দুনুয়ার এবারত আইস্যে দে, মাইলাইনুল আখদারাইন। মাইলাইনুল আখদারাইন। এদ্দুর ফইজ্জন্ত গুরগুরে দুঁরিবে। মাইয়াফোয়া মরতফোয়া সুন্নতে হাজারা, ইয়ের মাইদ্দে গুরগুরে দুঁরিবে। ফাআর দুনুয়া স্বাভাবিক ভাবে আঁডিলো, ইয়েন দি গুরগুরে দুঁরিবে। আতিক্কা সাত চক্কর দেনর ফরে দেখেদ্দে এ ফশু ফক্ষি কিচিমিচি গরের। মায়ে হদ্দে, হায়রে, আঁর ফোয়া মারা গেইয়ে, এতাল্লাই মরা ফোয়া হাইবাল্লাই ফশু ফক্ষি কিচিমিচি গরেদ্দে। দুঁরি আই চাই দে, অবস্থা ভয়াবহ কি? আল্লাহ ডাক দি, জমিন, তুই কেনে এডিল্লা নিষ্ঠুর অই রইয়স হস না? তোর বুকুর মাইদ্দে যেবে ফর মুড়ি মারে, ওই ইসমাইলর হোয়ালত তো আখেরি জামানার নবীর নূর ইয়ান আছে। আঁর নবীর নূরত্তুন তোরারে সৃষ্টি গইজ্জি দি, তুই নিষ্ঠুর কেনে অইয়স হস না? ইসমাইলে ফর মুড়ি মাইজ্জে দে, আতিক্কা জমিনর তলা ফাড়ি ফানি উডি গেইয়ে দে। এই ফানি উঅর মিক্কা বউত উইট্টে গই। ডাব ফানি, ডাব ফাড়ি গেলে ফানি যেডিল্লা দুঁর দে, জমিন ফানি এডিল্লা দুঁর দে ফইজ্জন্ত। আজি লক্ষ লক্ষ আজি অলে সারাদিন হার, গাড়ি গাড়ি লই যার, দেশ বিদেশে ফেলাইডি ফেলাইডি দের। তা জমজমর ফানি ন ফুরার, বড় গরি হও সুবহানাল্লাহ। হদ্দে দুনিয়ার ফানি বই হাইবে। এনগরি হাইলে ডোঁয়া দুনুয়ান আলগ ন অইয়ে, ফেসকা দুয়ার বলে খুলি গেইয়ে। হাদিসে হদ্দে ফানি নিরাপদে যাইয়েরে যথাস্থানত ফোঁছি যাইবো। আর থিয়াই হাইলে এডে দি চাপ ফরিবো। বেহোয়াইশ্যা ফানি ডাইভার্ট অইবো। শরীলর মইদ্দে রোগ সৃষ্টি অইবো। থিয়াই ন হাইবে, বই হাইবে। কিন্তু জমজমর ফানি থিয়াই হাইবে কিল্লা জানো নি? আঁর সৈয়দনা ইসমাইলর তাজিমুল্লাহ। জমজমর ফানি কে হাইবে? হার ইজ্জতল্লাই? সৈয়দনা ইসমাইলর ইজ্জতল্লাই। সৈয়দনা ইসমাইলর ইজ্জতল্লাই জমজমর ফানি থিয়াই হঅন্নান যদি কিতাবত আছে দে, ওয়াবি অলর এক মুলই, ইবার নাম শরম বেলা আলী, নুরুল ইজা কিতাবর মুসান্নেফ। ইবা হদ্দে তো জমজমর ফানি ন। উজু বানাইবে দে হনো উগ্গা গলস দি, উজু বানাইবে দে উগ্গা জগ দি, ফাখানা ফাস্রাব ন দে লোডা ইবা দি উজু ন বানাইয়ো। এই উজুর ফানি যিন জগত লইয়ো বা বদানাত লইয়ো, অলি আল্লাহ অলত্তে বদানা ন আছে? হযরত কেবলা হামদুল্লাহ মাইজভান্ডারীত্তে বদানা ন আছে? হযরত শেরে বাংলা হুজুরত্তে বদানা ন আছে? অলি আল্লাহ অলত্তে বদানা আছে। তাহাজ্জুদর উজু বানাইতো, ফাঁচ ওয়াক্তর উজু বানাইতো। এই বদানার মইদ্দে ফানি যিন বাঁচি গেইয়ে, এইন থিয়াইয়েরে হাই ফেলাইবা। হদ্দে أن يشرب فضل الوضوء قائما، أن يشرب فضل الوضوء قائما। এই উজু বানানোর ফরে বাঁচি গিয়ে দে ফানি ইন তিয়ে হাইবে, বেরাম শেফা অইবো, নিয়ত ফুরা অইবো। ওয়াবির মুলই, ইবা হানিফি মজহাবর মুলই আছিল ইবা। এত্তেরর ওয়াবি অল ভালা আছিল। এই যুগর ওয়াবি মস্ত বেয়াদব। মুরব্বি ন মানে। মুরব্বি ন মানে। তিয়েরে হাইবে, উজু বানাইয়ে দে ফানি ইন বাঁচিলি, নিয়ত গরি হাইবে। জমজমর ফানি তিয়ে হাইবে। তইলে উজুর ফানির লাই তিয়ান্নান জায়েজ, জমজমর ফানির লাই তিয়ান্নান জায়েজ, নুরুন নবীর লাই তিয়ান্নান বেদাত। নুরুন নবীর লাই তিয়ান্নান বেদাত। ইন ডাইল হাই দে, এ মুলইউনে ডাইল হাই দে, এডে উগ্গা দানাও নাই, ডাইলর ফানি ইন দি উজু বানাইত ফারিবো। তই ইনত্তে ব্রেন হত্তুন অইবো? জিন্দেগি ভর মাইর দুয়াইস্যি, উজুরে নেলা দিয়ে, মুড়ি চাইল মাগি আনগই, বাজারত যাইয়েরে আলু মাগি আনগই, শাক মাগি আনগই। ফোয়া হালাইতো তো মাগনি শিখাই দিয়ে, ইন হত্তুন এলম শিখিবো, আর হসে। ক্লাসর মধ্যে উগ্গা স্যার আইলে তো মানুষ থিয়াই যাইবো। উগ্গা হিন্দু স্যার, হিন্দু স্যার আইলে, শিক্ষক আইলে ফোয়া থিয়াই ন যাইবো? আইয়ো। স্যার আইলে থিয়াই যায়, হুজুর আইলে থিয়াই যায়। এত্তে বেদাত ন। নবীর লাই থিয়াইলে বেদাত। হ্যাঁ। এতল্লাই বাজি কিয়ল্লাই বিয়া নাই। আজরাইল আইলেও ছাইত্তাম ন। আঁই ওয়াজ গইজ্জি দিন গইজ্জুম। তোরা ক্ষমতা তোর ইন্দি। সালাতুন ইয়া চাইয়ো কি হইতাম চাইলাম। হযরতে ইব্রাহিম খলিল আলাইহিস সালামর বেটা ইসমাইলর পা মোবারকর বরকতে আল্লায় জমজমর ফানি দিয়ে দে, এই ফানিত হনো রোগ নাই। দেশ বিদেশে নিয়েরে ফরীক্ষা গরি চাইয়ে দে হনো রোগ নাই। জমজমর ফানি এত বেশি কাবিল, বড় গরি হও সুবহানাল্লাহ। মাইনষে মত্ত সময় হদ্দে ইতারাত আজি সাব আছে, ইতার মধ্যে জমজমর ফানি আছে। এক্কান এক ফিয়ালা লই আইবো না, এই মানুষরে দিবার লাই। জমজমর ফানি ইসমাইল আলাইহিস সালামর বরকতে, এতল্লাই জমজমর ফানি হাই দোয়া গরিবে দে, আল্লাহ রে, তুই আঁরে হষ্ট বিষ্টি গরি মক্কা শরীফ আনাইয়স। আঁই আল্লাহর ঘরর সামনে থিয়াই জমজমর ফানি হাই ফেলাইলাম। আল্লাহ, কিয়ামত ফইজ্জন্ত আঁর অলি ওয়ারিশ অলরে মক্কা শরীফ আনিবি, জমজমর ফানি হাবাবি। আল্লাহ, আঁর ফুতাইনরে, আঁর নাতি ফুতি বংশধররে, আল্লাহ, তুই ফবিত্র হজ্জান আদায় গরাবি। এতল্লাই যারা যাইত ফারে তারা তো দোয়া গরন ফরে। দোয়া কবুল অইতে, এডে দোয়া কবুল অইতে। মুরব্বি অলে দোয়া গইল্লে, অলি ওয়ারিশ অলে তো যাইত ফারে তো দোয়া গরিবে। উদে এডে যাইলে দোয়া ন। উগ্গা আজি নেলিলি, এবারে বাড়াই দিয়েরে হাঁদিবি। আল্লাহ, আজি মানুষ হজ্জত যারগই। আঁই হত্ত যাইয়ুম। আল্লাহ, এবার উসিলায় তুই আঁর হজ কবুল গর। দেবেন দায়িত্ব বছর অন দেখতে পারো। আজিরে বাড়াই দিত এত্তে এলাকার বেশি। আজকাল আজিরে বাড়াই ন দে, ইনশা ফদানা ফাড়ি দেয় দে। ইতে রিক্সাওয়ালার বাপ কেন হজ্জত যারগই? আঁই জমিদার মানুষ আছি, চাইরটা বইল। হিংসুকর মতো আল্লাহর জমিন। হিংসুক। তুই জমিদার অই কি অইয়ে? তুই মাইনষর মাথা আছে আছে হাই দি জিন্দেগি ভর। এতল্লাই তোঁয়ার হজ কবুল ন অয়। ইতার ফুয়ায় মেহনত গইজ্জে, ইতে রিক্সা চালাইয়ে মেহনত গইজ্জে। আল্লাহত্তু দয়া লাইগ্যে, ইতারে ফইসা দি চালাই ফেলি। আজি বাড়াই দিবে। তারা উগ্গা আজির ফিছে দি বেগ্গুন নেলিয়েরে হইতাম দে, মদিনাতুল মুনাওয়ারা, মক্কাতুল মুআজ্জামা, এন হই হই আজি বাড়াই দিতাম না। অনরা দিয়ো না, অনরা দিয়ো না, আজি বাড়াই দিয়ো না। এই বাড়াই দিয়ো। তে শেষ প্রান্তে হুজুর সৈয়দনা মা হাজারা ফানি যেত্তে ফাই ফেলি, বাস, এক্কান জীবন ফাই ফেলাইয়্যে। ইয়ান দি ফাত্তর দিয়েরে এক্কান গুরা গরি ঘর বান্দি, ফাত্তরর ফাত্তর দি ঘর বান্দি ফেলাই দিয়ে। এত্তে ঘর এডিল্যা, দরজা টরজা নাই। হনো বত্তে এডে ভিতর থাকে। এই ফানি দেখি, এই এক রাইতে কাবা ঘরর চারিডদি 100-200 ঘর বান্দি ফেলি। তার মানে আল্লাহ এই মা হাজারার সঙ্গী গরি দিয়ে দে। মাইয়াফুয়া মরতফুয়া বেগ্গুন ইয়া মা হাজারার ফারাইল্যা গরি দিয়ে দে। ফানি যিয়ত ইতারা এইয়ত। মাঝে মইধ্যে হযরতে ইব্রাহিম খলিল আলাইহিস সালাম বিবি হাজারারে চাইতো আইয়্যে, আস্তে গরি ফুতুরে হোলত লয়। হোলত লইলে মা হাজারা ফুতুর ঠেং দুনুয়ান ধরি থাকে। কি অইয়্যে বিবি, কি অইয়্যে? হদে অনে আল্লার পেগাম্বর নবী, আঁর ফুতুর ঠেং দুনুয়ান অনর গত বাজিলে, আঁত্তু লজ্জা লাদ্দে, শরম লাদ্দে, আলগ গরি রাক্কি দি। আরে কেন আদবওয়ালা বউ, কেন আদবওয়ালা বউ। আঁরার কুনুরে এডিল্যা 2-4 মাস চাইতাম ন গেলি, ঘরত তো গলাইতো ন। এনে নে? হ্যাঁ? কেন আদবওয়ালা বিবি, কেন আদবওয়ালা বিবি। হদে এডিল্যার মইধ্যে ফুতরে ডঁর গইত্তে গইত্তে 7 বছর অইয়্যে। আল্লাহ হদে, ও ইব্রাহিম খলিল, কিয়ামত পর্যন্ত তোঁয়ার এক্কান দলিল কায়েম গরিবার লাই 7 বছইজ্জা ফোয়া লইয়েরে কাবা শরীফ ফেন তৈয়ার গরো। 7 বছইজ্জা ফোয়া লইয়েরে কাবা শরীফ ফেন তৈয়ার গরো। তখন বলে, ফাত্তর আনি আনি, এত্তে হড়ে ফাইল মেশিন, হড়ে ফাইল কি, এত সুন্দর গরি কেনে ফাত্তরর সাইজ গইজ্জে? ইয়া, ফদ্দা উডিলে কাবা শরীফ ফাত্তর ইন চাইয়ো না। ইন বেগ্গিন ইব্রাহিম খলিলে গইজ্জে দে। এনে গিলাফ শরীফ ফরাই না দে না? ওই অজর দিন গিলাফ আলগাই ফেলাই। দুর্গা, অজর যাইগই দে ওয়া আরাফাত, এদিন কাবা শরীফরে গোসল দিয়াই। এদিন টেলিভিশনত চাইয়ো না। এতর, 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 এতর ফাত্তর এনে কি সমান বেগ্গিন। বুঝলি? তখন 8 বছইজ্জা ফোয়া ইবা উজই দে। এখন উরমিক্কা তো তুলি ন ফারে। তে এত বড় ফাত্তর উরমিক্কা কেনে লই যাইয়ুম? আস্তে গরি ফাত্তর এক্কান আইয়েরে হয়দে, হুজুর, আঁই অনল্লাই লিফট বনিয়েরে আইস্যি দে লিফট। অনে আঁর বুকুর উঅর চরিবেন, যেদ্দুর উরমিক্কা যন ফরে এদ্দুর লই যাইয়ুম। অনে ফরি ন যাইবেল্লাই, আঁই নরম অইয়েরে গলি যাইয়ুম, থর মুবারক পর্যন্ত ধরি ফেলাইয়ুম। এলা ফাত্তরগান অনে ল, আঁই উরমিক্কা যাইগই। এই ফাত্তর ইয়ান দিয়েরে ইয়ানর সাহায্যে কাবা শরীফ কমপ্লিট গরনর ফরে আল্লাহ হদে, ইব্রাহিম, এই ফাত্তরগানরে কাবা শরীফর সামনে তুঁই গাড়ি দো, দিয়ে গাড়ি। এখন আল্লাহর মাহবুব রসুল জমানাত আইয়েরে নবী যেত্তে তোয়াফ গরের, ফাত্তর ইয়ানরে বাদ দি রাখি আল্লাহর ঘরর তোয়াফ গরের। সাইয়েদিনা ওমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, খোদা, যদি আঁর নবী এ ফাত্তরগানরে বুকুত লইয়েরে তোয়াফ গইত্তো, উম্মতে মুহাম্মদী কিয়ামত পর্যন্ত তোয়াফ গইত্তো। আল্লাহ সাইয়েদিনা ওমরর লয় ইত্তেফাক অইয়েরে ডাক দে হদ্দে, জিবরিল, দৌড় দে, ওয়াত্তাখিযু মিন মাকামি ইব্রাহিম মুসাল্লা। আঁর নবীরে হ, ইয়ানর বাদ দি তোয়াফ গরিবার লাই, এবং তোয়াফ শেষ অইলে ইয়ান দি দুই রাকাত নামাজ ফাত্তর ইয়ানর সামনে লই ফরিবার লাই। ওয়াজিবুন নামাজ বুলি হ, ওয়াজিবুত তাওয়াফ, ওয়াজিবুত তাওয়াফ। ফাত্তর ইয়ানর সামনে লই দুই রাকাত নামাজ ফরিবার লাই হ, বড় গরি হ, সুবহানাল্লাহ। আপনারা কষ্ট অয়নি হনো? দুই রাকাত নামাজ ফইত্তো। আইজো এনে টারি চাইলে দেখিবেন দে, এমিক্কা ওয়া হোঁদা অই গিয়ে দে, পা মোবারক ঢুক্কে দে। তে ইব্রাহিম খলিলর কেশ মোবারক ন আছে না? কেশ মোবারক পর্যন্ত এন্ডে বাজির আছিল ইন দেখা যায়। ফাত্তর ইয়ান দেখা যায়। তই ইয়ানরে আশেক অলে চুম দে দে, সৌদি অলে শিরিক, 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 শিরিক কই, ঠইন দিয়েরে চাইরোদি বাঁধি দে, ধরি ন ফারিবার লাই। এডে শিরিক ছাড়া কিছু নাই। ফাত্তর ধইল্লেও শিরিক, কাবা শরীফ ধইল্লেও শিরিক, সাফা ফাআরত গেলেও শিরিক, মারওয়া ফাআরত গেলেও শিরিক, উদে শিরিক ছাড়া আর কিছু নাই। আঁই তো, তোরা তো বড় শিরিক গরস, বউর লয় থাকস দে ইয়ান তুই শিরিক, নইলে ফোয়া হত্তু নঅর, শিরিক গইজ্জস দে তো। শিরিক। বেআক্কল। ওয়াহাবি মানে জাত দুশমনে রসুল। সালাতুন ইয়া। ইব্রাহিম খলিলে আল্লাহর ঘর বাঁধি ফেলাইলো। বাঁধানর ফরে আঁসি উঁসিয়েরে ফাত্তর যিন এক্কানত গইজ্জে, অ খোদা, আঁই কাবা শরীফর ফাত্তরত্তুন আঁসিয়েরে একটাল ফাত্তর লইলাম, কেন গইজ্জুম? ইব্রাহিম খলিল, তুঁই একজন আল্লাহর নবী, পৃথিবী উজু চারি মিক্কা ফাত্তরগিন ছিড়ি দঅ। তুঁই মেলা দিলে আমেরিকা যাই ফরিবো, তুঁই মেলা দিলে লন্ডন যাই ফরিবো, চীনত যাই ফরিবো, বাংলাদেশত ফরিবো, ইন্ডিয়াত ফরিবো, পাকিস্তানত ফরিবো। যিয়ানদি যিয়ানদি তোঁয়ার আতত্তুন এক্কান ফাত্তর আইয়েরে ফইজ্জে, কিয়ামত ফইজ্জন্ত ইয়ানদি এক্কান খোদার ঘর তৈয়ার অইবো। সাইয়েদনা ইব্রাহিম খলিল আলাইহিস সালাম কাবা ঘর বাঁধি ফেলাইল। বাঁধনর ফর আল্লাহ হদ্দে, এবার এক্কান হাম গরো। কি? তোঁয়ার ফুতুরে, ফুতুরর নাম ধরি ন হঅর, তোঁয়ার প্রিয় বস্তুরে আল্লাহর দরবারত কোরবানি দিয়ো। আয়াত ইবা হন? এই, তোঁয়ার প্রিয় বস্তু, لن تنالوا البر حتى تنفقوا مما চতুর্থ ফারার শুরুর আয়াত ইবা ন আছে না? তোঁয়ার প্রিয় বস্তুরে কোরবানি দঅ। ইব্রাহিম খলিল আলাইহিস সালাম প্রিয় বস্তু হইয়ে দে, উট কোরবানি দিল, বেশি বেশি গরি কোরবানি দিল। তঅ হদ্দে প্রিয় বস্তু কোরবানি দঅ। আল্লাহ, আঁর হাছে প্রিয় আছে দে একমাত্র ফুত, সাইয়েদনা ইসমাইল। আঁই ইবারে কোরবানি দিয়ুম। এন হইয়েরে আতিক্কা ফুতরে ধরিয়েরে হদ্দে, ফুত, আঁই তোঁয়ারে কোরবানি দি আল্লাহরে রাজি গইত্তাম চাইদ্দি, তোঁয়ার মতামত্তান এক্কানা পেশ গরো না। বড় গরি হঅ সুবহানাল্লাহ। তোঁয়ার মতামত্তান পেশ গরো। আচ্ছা, 7 বছইজ্জা ফোয়াত্তু মতামত অয় না? ইবার বয়স 7 বছর অইলে কি অইবো? ইবা তো আল্লাহর নবী। কেনে না? এতাল্লাই ফরে মতামত অয় দে ফুত। তোঁয়ার মতামত্তান পেশ গরো, আঁই তোঁয়ারে কোরবানি দিতাম চাইর, আল্লাহরে রাজি গইত্তাম চাইর। তঅ ফোয়া হদ্দে, ستجدني إن شاء الله من الصابرين। আবাজান, অনে আঁরে কোরবানি দি আল্লাহরে রাজি গরি ফেলো। আঁই সবর গরইন্নার মইধ্যে ফাইবা। আঁই আত লাইত্তাম ন, ঠেং লাইত্তাম ন। আঁই আবাজান লড়াচড়া গইত্তাম ন। অনে কোরবানি দি ফেলো। সুবহানাল্লাহ। তইলে চলো। আর মা হাজারারে ন হয়। আমাতত যারগই, রশি লইয়ে, ছুরি লইয়ে। মক্কা শরীফ ফার অই, মিনার মইধ্যে গলইয়ে, গুনা উগ্গা। এদ্দুরর মইধ্যে শয়তানে হদ্দে, ইসমাইল, তুঁই ন বুঝো দে। তোঁয়ার বাফে রশি লইয়ে দে তোঁয়ারে বাঁধিবার লাই, ছুরি লইয়ে দে তোঁয়ারে ঝরাইবার লাই। তুঁই কিল্লাই তোঁয়ার বাফর লগে যঅ দে, তুঁই ন যাইবা। এনে বক গরি ফাত্তর এক্কান লই মাইজ্জে দে বলে, বিসমিল্লাহ, আল্লাহু আকবার। এনে শয়তানর নাক বারা ফইজ্জে মাত্তর বলে ফিচ্ছে ফিচ্ছে। আল্লাহ হদ্দে, জিবরিল, শয়তানরে যিয়ানদি দলা মারি দি ইসমাইলে, ইয়ানদি কুড়ি গাড়ি দে। কিয়ামত ফইজ্জন্ত ইয়ানদি আঁই উম্মতে মুহাম্মদী দি দলা মারাইয়ুম। হদ্দুর যাই লাশারা তো, শয়তান লাশারা না? বেহায়া। শয়তানর বংশধর বেগ্গুন বেহায়া। ইমানদার অল অইলদে হায়াদার। আবার যেত্তে হইয়ে আবার মাইজ্জে। আল্লাহ হদ্দে ইয়ানদি কুড়ি গার। আবার যেত্তে হইয়ে আবার মাইজ্জে। এক্কো মারি শয়তান ধাইয়েরে গিয়ে গই। তিন জাগাত মাইজ্জে, তিন জাগার মইধ্যে এহন কুড়ি আছে। তিন জাগার মইধ্যে দলা মারন ফরিবো। এতাল্লাই হজর মইধ্যে আরফাতত যাইলেও একদিন, কিন্তু মুজদালিফাত, মিনার মইধ্যে 4 দিন। 8 তারিখ উডরে ফানি হাবাইয়ে দে, 8 তারিখ এডে তৈয়ারি লন ফরিবো। 10 তারিখ, 11 তারিখ, 12 তারিখ, 3 দিন শুধু শয়তানরে দলা মারন ফরিবো। তইলে হজর মইধ্যে যেদ্দিগিন রুকুন আরকান আছে, বেগ্গিনত্তুন 1 নম্বর রুকুন অই গেল দে দুশমনে রসুলরে ঠিয়ন। দুশমনে রসুলরে ঠিয়ন। শয়তানরে দলা মারিবাল্লাই 3 দিন দম ফরিবো দে মিনাত। আর হনো হাম নাই দে, ফরি থাইবা, টাইমে টাইমে দলা মারিবা। নঈমী সাব হুজুর, হাশেমী সাব হুজুর কি হদ্দে বা, ক্যা বদইল্যা মারিলি তই? তারা বুড়া মানুষ এডে গরমত ফরি কিল্লা থাইকতাম, আঁরা মক্কা শরীফ যাইগই, তুই এক্কানা মারি this দলা। আঁর হুজুর হদ্দে, নঈমী সাব হুজুর। তার ইচ্ছা বাজান, আঁই জোয়ান আছি, এই জোয়ান মারি দিই। তই কেত বদলি অইলেও মারন ফরিবো, কেত বদলি অইলেও মারন ফরিবো। তইলে শয়তানরে দলা মারন ফরে দে 3 দিন, আরফাতত হজ গরে দে একদিন, মুজদালিফাত থাকে দে এক রাইত, মিনাত থাকে দে 3 দিন 3 রাইত, শুধু শয়তানরে দলা মারন। তার মানে ইয়ান শিক্ষা দিয়ে দে, যত বেশি দুশমন রসুলরে ঠেক দিবে, এত বেশি তোঁয়ার দরজা বাড়িবো, এত বেশি তুঁই জন্নতি অইবে। বড় গরি হঅ সুবহানাল্লাহ। ইয়া ফাইল্লে তলে তলে বন্ধুত্ব গরিবে দে, তলে তলে বন্ধুত্ব গরিবে। ইতারার মাইয়াফোয়াইন ইয়ারে সুন্নি ফারা ঘর ফুরাই ফেলাইবে। এডে বুকুত আত দি হইতো ফারে না, হজন ওয়াবি বিয়া গইজ্জে। মাইয়াফোয়াইন বাদে দুনিয়াত। হ্যাঁ? বেশি ভালা হাম গইজ্জে। তো ইন এত বড় দুশমন, ইতারার মাইয়াফোয়াল ফইজ্জন্ত, ইতারার বাফে শিখাই দিয়ে দে, অজি, সুন্নি অলে যেন হয় এন নিবি, বেদাত টেদাত ন হবি। সুযোগ মতন হাম গরি দিবি কি? আরা দিন ভর অরিলে দোয়া ভালা গরিবি, আরা দিন ভর রান্না বান্না গরিবি। হুজুর আইয়েরে যে তুই আতিনত বইস্যে ফাতিয়া দিবার লাই, ইয়ার আগদি সামিজ গলাই দি, দেখছো সামিজ, তুই লড়হর গরি হামি যাবি। ইতার ফাতিয়া ইতার ইন্দি যাইবো। অরি দেইক্যে মাত্র অরি কি রদ্দে, কি রদ্দে? আমা, ইতিনি গরি নুন চাই দি। বেআক্কলর ছা বেআক্কল। ফাতিয়ার আগে নুন চাই নে? ওই ইতির বাই শিখাই দিয়ে দে, দিনভর অরিলে ঠিক থাকবি, ফাতিয়ার আগদি অইলে দেখছো সামিজ গলাই দিবি। ওয়াবি মাইয়াফোয়া ফইজ্জন্ত তোর কমবখত। যে ফারাত গলইয়্যি, এ ফারাত তাবিজ দোয়ার বা বানাইয়্যি, যে ফরিবারত গলইয়্যি, এ ফরিবারর চুলার মাঝে বরত্তুন আস্তে এদুন এদুন আনি তাবিজ ফোরে দে। এত লয় হই দিয়ে বিয়া ন গরিবার লাই। ওরা ফরিবার ধ্বংস গরি। মানে আঁই মইল্লে হইবে একদিন। পয়লা বলতে হইবে। সালাতু ইয়া দুশমন রসুলর মাইয়াফোয়া। গালর বাঁশ, মাইয়াফোয়া মরদফোয়া বেগ্গুনত্তে। বড় আইন্যা বাঁশ। কেইল্যা? মুসলিম দুয়ন শরীফর হাদিসত আছে। وإذا صلح صلح الجسد كله، وإذا فسد فسد الجسد كله، وهي القلب، وألا وهي القلب. ইয়ান কলব, ইয়ান বামডদি দুদুর নিচে। এই কলব ইয়ান যেতা থাকে দে ইমান থাকিলে, তহন আর গালত্তুন বাঁশ ন যায়। আর ইমান ন থাইলে কলব ফসি যায়। গালদি বোড়াইন্যা বাঁশ বাইর অয়। এতাল্লাই আরা দিন ভর ফানর দোয়ানর লুডি থায়। নুরানি জর্দা হইয়েরে গালরে বুলবুলির ফড়ির ডইল্যা গরিয়েরে। নুরানি জর্দা। কলব ফসি গিয়ে দে ইমান নাই দে। তাইলে গালদি বোড়াইন্যা বাঁশ দেয়। মাইয়াফোয়া মরদফোয়া বেগ্গুন দুর্গন্ধ। সালাতু ইয়া 12:30 বাজে। ইন ফাঁকে ফাঁকে দুশমন রসুলর শাসন ফরিবো, চিনন ফরিবো। ইন ন চিনিলে ইমান হারাই ফেলাইবে। ফোয়া সব গলি, তোর তো যেতে হষ্ট অর, আঁর বড় বাড়ি দি ফেলাও। ইতের উদ্দেশ্য দে বেত্তুন ওয়াবি বানালি। ঠিক। বড় মহব্বত দেখো। ডেঞ্জারাস বেশি, ওয়াবির মাইয়াফোয়া ডেঞ্জারাস। ইন তো আমানত সুযোগ নাই। হনো কেল্লা বেল দিয়ে স্বর্ণ চাঁদি লইতে গোপন গরি ফেলে। আমানত সুযোগ তো নাই করতে। ইমান নাই যে তো আমানত কতুন থাকে। ইমান নাই করতে। এতাল্লাই দুশমন রসুলর মাইয়াফোয়া বিয়া গরন মানা, ইমাম সাহেব বাংলা সাহেব হুজুর হইয়ে। তোঁয়ারা ওয়াবির মাইয়াফোয়া বিয়া ন গরিবে। ওয়াবির ঘর দুয়ারে ন যাইবে। ওয়াবির মাইয়াফোয়া বিয়া ন দিবে। ওয়াবিরে ঈদে ফিতরা ন দিবে। কোরবানির চামড়া ন দিবে। ওয়াবিরে হতদি দেইলে সালাম ন গরিবে। কিচ্ছু গরি ন ফাইল্লেও, ইতা চাইয়া বেড়াই বেড়াই বাম ডেগর ফঅর মুড়ি দি উড়ি দিবে। সালাতু ইয়া। দুঁর দি মা হাজারার হাছে শয়তানে, আমা তুঁই ন বুইজতে লাইগ্যো দে, তোঁয়ার স্বামী তোঁয়ার ফোয়ারে লই গিয়ে গই, দা ছুরি বেগ্গিন লই গিয়ে, লছি লই গিয়ে, হাডি ফেলাইবো। আতিক্কা হঅ দে, أعوذ بالله من الشيطان الرجيم। আহা, মা হাজারার গালদি বারি দে, أعوذ بالله من الشيطان الرجيم। আল্লাহ, শয়তানর রজিমত্তুন তুঁই আঁরে ফানা দঅ। এই শয়তান, তুই মানুষ ন, তুই আঁর সামত্তুন সরি যা। আঁর একিন আর বিশ্বাস দে, দুনিয়ার হইলজার টুরা বাফ অলে ফুতরে হনোদিন ন হাডে। বাফ অলে ফুতরে, ফুত অলে ফারে সম্পত্তির লাই বাফরে হাডে। কিন্তু বাফে ফারে না? আঁই আঁরার এডে রাঙ্গুনিয়া ধামাইরহাট হয়। এন্ডে আঁই তো বেশি ওয়াজ গইত্তাম, এত 200-300 টিঁয়া ফিস। তই বুড়ো উগ্গা আঁর ডাকদি বউ বেড়া বেড়া হাঁদের। তা হদ্দে, "বাজি, তুই এত বেশি হাঁদিলে কা?" হদ্দে, "বাজি, অনর ওয়াজে আঁর হইজ্জা ছিঁড়ি গিয়ে।" দেইদ্দে এন্দে খোপ। কির খোপ? হদ্দে, সম্পত্তি ন দিদ্দে, হামারর মইধ্যে ঘুম গেইয়ে দে, আঁর ফুতে আঁরে খোপ মাইজ্জে দে, ইয়ান গুড়া গলই গিয়ে। ইতে জুদা অইয়ে আঁই সম্পত্তি কেন দিম? তে আঁরে খোপ মারেদ্দে। এতল্লা হদ্দে ফুত অলে বাফ হাডিত ফারে। কিন্তু হনো বাফ অলে ফুত হাডি ন ফারে। ইয়ে মা হাজারার আকিদা। মা হাজারা হদ্দে, "তুই শয়তান, তুই আঁরে বুদ্ধি দিতে আইস্যস না? আঁর স্বামী ইব্রাহিম খলিলে হনোদিন ইসমাইলরে হাডি ন ফারে।" বড় গরি হঅ সুবহানাল্লাহ। অবা ন মাইত্তু, ফুয়া লই গেইয়ে। মাইনতু ন। লই গেইয়ে মিনা বাজারত। ইয়ান মইধ্যে এক্কান এহন মসজিদ অইল, মসজিদে খাইফ। মসজিদর নাম কি? মসজিদে খাইফ। মুজদালিফার মাঝে এক্কান মসজিদ আছে, ইয়ান মাশআরুল হারাম, ইয়ান মসজিদে মাশআরুল হারাম। আরাফাতর মইধ্যে এক্কান মসজিদ আছে, ইয়ানর নাম মসজিদে নিমরা, মসজিদে নিমরা। আচ্ছা, এই মসজিদুল খাইফর ঢাকে এক্কান বিরাট ফাত্তর আছে। হদ্দে ফুত, এই ফাত্তরর ঢাকে তুঁই শুই যঅগই, আঁই তোঁয়ারে জবো গরি। হদ্দে আব্বাজান, আঁই কিছু হতা হইলে রাকিবা নি? হদ্দে আব্বা, সর্বপ্রথম অনর চোখ দুনুয়া বাঁধি ফেলো। আঁই অনর হইলজার টুরা ফুত। আঁরে জবো গরিবার সময় রক্ত বার অইলে, অনে আতিক্কা তলোয়ার তুলি ফেলাইলে, আল্লার ফরিক্ষা ফেল গরি ফেলাইবা। আল্লার ফরিক্ষা ফেল গরি ফেলাইবা, তল্লা চোখ দুনুয়া বাঁধো। আব্বাজান, আঁর আত দুনুয়ান, ঠেং দুনুয়ান বাঁধি ফেলো। কিল্লাই অ ফুত? আব্বা, হনোদিন আঁই বেয়াদবি ন গরি, অনর গর ঠেং বাজিবো দে, আঁর মা হাজারা আলগ গরি রাইক্কিল। আজি আঁরে জরাই দিলে, অনে দরফর দরফর গইল্লে, আঁর এক্কান ঠেং যাইয়েরে আঁর বাফর সিনার লয় বাজিলে, শরীলর লয় বাজিলে, জীবনভর আদবওয়ালা আছিলাম। মওতর বিছানাত বেয়াদবর লিস্টিত নাম উডি যাইবো দে, আঁর আত ঠেং বাঁধি ফেলো, বড় গরি হঅ, সুবহানাল্লাহ। আঁর আত ঠেং কি গরি ফেলো? আব্বাজান, আরেক্কান হইয়ুম না? হঅ। হদ্দে আঁর গর হসুরগিন খুলি লইয়েরে, আঁর মা হাজারারে বেড়াই ধরি বুঝ দিবা। আঁই আঁর ফুতরে আল্লার রাস্তাত কোরবানি দি, অ বিবি, ইন তোঁয়ার ফোয়ার হসুর। এন হইয়েরে এক্কিনি সান্ত্বনা দিবা। কিয়া? আঁর মা, আঁই কাবা শরীফত্তুন 1 মাইল দূরে গেল, আঁই কাবা শরীফর দেবাল ধরি ধরি ইসমাইল, ইসমাইল হই হই ডাইক্কু দে, বাতাসে 40 মাইল ফইজ্জন্ত আঁর মাজানর শব্দ আঁর কানত ফোঁছাইতো। আজিয়া আঁই ন আইলে ইসমাইল, ইসমাইল হইলে মারে শান্তি দিবো দে হনে? অ হইলজার টুরা বাফ, এতল্লাই আঁর মারে শান্তি দিবা, আঁরে কোরবানি দি বুলি হইবা। বড় গরি হঅ, সুবহানাল্লাহ। ইন হতে হতে ইসমাইলে ইব্রাহিমর খলিলর চোগর ফানি ফরেদ্দে, ফুত, আর ন হইতো না, আর হইলে আঁই তো ফাইত্তাম ন। এলা তৈয়ারি লঅ, তৈয়ার অইয়্যে, শোয়াই দিয়্যে। গলার উঅরে ছুরি বোয়াই ফেলাইয়্যে, বোয়াইয়েরে বিসমিল্লাহি আল্লাহু আকবার। ফুঁসাতে, ফুঁসাতে, ফুঁসাতে শরীলদি লোমে লোমে ঘামাই গিয়ে গই। এহনো ফইজ্জন্ত জবে ন। আসমানি জগতর ফেরেশতা অক্কলে গুজরি হাঁদি উইট্টে। তকবীর আল্লাহু আকবার, আল্লাহু আকবার। হঅ না। তকবীর আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার। ওয়ালিল্লাহিল হামদ। এডিল্লা হইয়েরে তে গুরা আসমানি জগত হাঁদা শুরু গইল্লো। ও আল্লাহ, তুই মহান। আল্লাহ, তুই মহান। আল্লাহ, তোর থাকি 80 বছইজ্জা বুড়া মাইনষত্তুন এই গুরা ফোয়ার কোরবানি কিল্লা লদ্দে? আল্লাহ, তোর ইয়ান কিল্লা দরকার অইয়্যে দে? আল্লাহ, ফেরেশতার জগতে বরদাস্ত গরি ন ফারিদ্দে, বদইল্লার ব্যবস্থা গরি দিতে হইদ্দে। বড় গরি হঅ সুবহানাল্লাহ। ফসাদ গরিয়েরে জবো অইয়্যে দে এডিক্কা হবর অইয়্যে। গর, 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 রক্ত বাইর অইয়্যে। এদিক্কা ছুরিরে মেলা দি, মেলা দি যেত্তে চোগর বান খুইল্যে, বিরাট ফাত্তর এক্কান দুই টুরা অইয়্যে। বিরাট ফাত্তরগান কি? ছুরির ধারে, ছুরি। এন ধারওয়ালা ছুরি। ইসমাইলরে এডে ন বইয়ে, দেখে দে দুম্বা উগ্গা জবই অইয়ে। আফুত, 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 আফুত। আইয়ো না, আঁর গাত গরম আছে, আইয়ো। কোরবানি দিতাম আইস্যি দিন অইলে তোঁয়ারা আইয়ো না। আব্বারে, অনর কোরবানি আল্লায় কবুল গইজ্জে। কেন? কেন অইলি? তুঁই তো ছুরি বোয়াইলা দে ফুতর গলাত, ছুরির তলে দুম্বা হত্তুন আইস্যে? নিশ্চয় আল্লায় বিকল্প ব্যবস্থা গইজ্জে। ইয়ান আমি জানো, আমি জানো। তাড়াতাড়ি আস্তে হইদ্দে, ফুত, তোরে জোয়ারাই খোদারে ফাইতাম চাইদ্দে। বাপরে বাপ, কিয়ামতর ফজর ফইজ্জন্ত 1 কোটি ইব্রাহিম খলিল বনিয়েরে 1 কোটি ছুরি চালাইলে এক্কান লোম হাড়িত থাইতো ন। হ্যাঁ, কিয়া? হদ্দে কিয়ার জোয়াব অনত্তে নাই। এত বড় আগুনর মাঝে অনরে ফেলাই দিয়ে দে, ফোড়া কিল্লা ন যার ইয়ান হঅ। হদ্দে ফুত, আঁর হোয়ালত আখেরি জমানার নবীর নূর ইয়ান আছিল দে। বাপরে বাপ, নূর ইয়ান এহন আঁর হোয়ালত আছে দে, ছুরি ধইত্তো ন দে। বড় গরি হঅ, সুবহানাল্লাহ। নূর ইয়ান এহন আঁর হোয়ালত। তাইলে হইতাম চাইদ্দে, ইব্রাহিম খলিল আলাইহিস সালামর কারণে আজি কোরবানি ফাইলাম, আজি সাফা মারওয়া সই গরিনি ফাইলাম, আল্লাহর ঘরর তোয়াফ গরিনি ফাইলাম, মিনা মুজদালিফা হাজিরি দনি ফাইলাম, পুরাপুরি হজ্জান ইব্রাহিম খলিলর পরিবারর মহব্বতর। ঠিক না বেঠিক? তে নবী অলরে মহব্বত গরন যদি হারাম অয়, হজ্জত ন গইজ্জো না, হজ্জত ন যাইস। নবীর মোজেজা মানন হারাম, অলি অলর কেরামত মানন হারাম, মাজার ফুরি দর, মাজার ভাঙ্গি দর, সুযোগ ফাইলে মসজিদ ভাঙ্গর, হডিল্লা মুসলমান অইয়েরে দুনিয়াত আলি ওডো, অত সময় বেহা অলি নি হনো? তে ভাঙছো না। হযরত মোহসেন আলীর মাজার ভাঙতি যা। তই দিন কারে কয়, রাইত কারে কয়, বুঝাইবো। ইমাম শেরে বাংলা কেবলা কাবার মাজার ভাঙ্গি দিবার লাইস্যি, আঁরা যে ওয়াবি অলে। ইতারা মাত্র 150 জন, উইতারা 1 লক্ষ অইবো। মসজিদর ফিডর ফাত্তর তুলিয়ে ফুতি। এই 100-150 জনে ফাত্তর মারেদ্দে, এক্কান ফাত্তর যাইলে না 10 ফুট যায়, 20 ফুট যায়। সিদ্দিক সদরর পেট্রোল পাম্প ভরি যাইবো। মারি ছোট জুল জুল অই যারগই। এদা দাদ্দ ন, এদা দাদ্দ ন। দিনর 12টাত্তুন শুরু অইতে যুদ্ধ রাইতর 2:30টা পর্যন্ত বন্ধ গরি দিত। ওয়াবি অলে হইল দে, এত মানুষ হত্তুন আইল? আঁরা লক্ষ লক্ষ মানুষ দেক্কি, শেরে বাংলার মাজারত্তুন উডেদ্দে লক্ষ লক্ষ মানুষ। আবু জেহেল, আবু জেহেল ইবার এক বন্ধুর লই ব্যবসা গইত্তো। তে বন্ধুত্তু ফইসা কড়ি ফুরাইয়া আবু জেহেলত্তে টিয়া খুঁজিলে টিয়া ন দে, 1000 গরি দেরহাম ফাইবো, ন দে। তে কাফের অলর নেতা বেয়াগ্গুনরে বুঝাইয়ে, ইতারা লই ন দে। হদ্দে মক্কা শরীফর সামনে নমাজ ফরদ্দে, মুহাম্মদর হাঁছে যাইবে, লই দিবো। ইয়ান হনো মহব্বত গরি হই দে নে, ঠেস মারি হই দে, কি মারি হই দে? ইবা আচ্ছা আচ্ছা বিশ্বাস গরি আইস্যে। হদ্দে, হুজুর, আঁই 1000 গরি দেরহাম ফাইয়্যি, আঁর বউ ফোয়া লইয়েরে বেশি হষ্ট ফাইর। আবু জেহেলত্তুন আঁর টিয়া উসুল গরি দিত ফারিবেন নি? হয়, তোঁয়ারে ফাটাইয়ে হনে? হদ্দে, ইতারা ফাটাইয়ে দে। তে ইতারা ফাটাইয়ে ঠিক আছে, তোঁয়াত্তে বিশ্বাস আছে না আঁই আবু জেহেলত্তুন টিয়া উসুল গরি দিত ফাইজ্জুম দে? হদ্দে আছে। হদ্দে চলো, যা। সাহাবা অলে হদ্দে, হুজুর, হুজুর, আবু জেহেলে ডিক্লারেশন দিয়ে দে অনর কল্লা কাডি লইবাল্লাই। এই জাগাত অনে ঘরত গলিত গেলে কুন দে? হদ্দে তোঁয়ারা সরো। সরো, আঁই নবী যিয়ান বুইজ্জুম ইয়ান তোঁয়ারা বুইজদা ন। সাহাবা বেগ্গুন সরাই দিল। কাফের ইবা লইয়েরে গলই গই আবু জেহেলর বাড়িত। গেইটর দরজা খুলি দের, গেইটর দরজা খুলি দের, তিন্নান বড় বড় দরজা। আবু জেহেল ও সর্দার নয় না? এই আবু জেহেল, তুই কি? ইয়া কি? ইবা তোত্তে 1000 টিয়া ফাইবো না? হদ্দে ফাইবো। এহন দিবে না। হ্যাঁ, সন্দুকত আত দিয়ে দি ফেলি। দেওয়ানোর পরে, ইয়া আবু জেহেল থিয়াই গিয়ে নবীরে দিয়ে দে। তইলে থিয়ান না নি আর আবু জেহেলর সুন্নত। হদ্দে বা চলো, তোঁয়ার টিয়া বুঝি ফাইয়্যি না, হদ্দে ভাই চলো। বাদ দিয়া আইনর পরে দারোয়ান বেক্কুন যায়, হদ্দে ভাই ইতারা চাচা ভাই ভিতরে ভিতরে ঠিক আছে, আঁরার লই নাট্য গরে জানো। দেখো নি? উন্দি টিকলা সাবর কল্লা কাডি ফেলাই, ইন্দি তার ঘরত গলিয়েরে যার যদি কিচ্ছু ন গইজ্জো। আজি আবু জাহিলর কল্লা কাডি ফেলাই ইন্দি চলে। বেগ্গুন ঘরত গলি সইত্য কথা হঅন অইলে কল্লা কাইট্টো। হদে চাচা হইতাম না, হদে হঅ। হদে আঁই নবীরে মানিয়েরে, আঁই নবীরে মানিয়েরে টিঁয়া দি দি ন। ইবারে কিছু গরি ন ফারি দে কিল্লা জানো নি? নবী ইবা যে তার ঘরত গলই, ইবা সাম্মদি ফিছদি, ডানদি বামদি, ফাঁচাইত্তার বাঁধা বাঁধা লক্ষ লক্ষ পুলিশ দেক্কি। এইউনে আঁরে টুকরা টুকরা গরি ফেলাইবো দে। এই ভয়ে আঁই নবীরে ছাড়ি দিয়ি দে। তই বুইজতে লাইগ্গো দে কি, আল্লাহর জগতর ফেরেশতা অলে আঁর নবীরে ফাআরা দে। আল্লাহর জমিনর ফেরেশতা অলে ইমাম শেরে বাংলারে ফাআরা দে। আল্লাহর জমিনর ফেরেশতা অলে বাবা মোহসেন আলীরে ফাআরা দে। তোরার এডে নাট্য গরদ্দে, চট্টগ্রামর মাজার উগ্গা ভাঙ্গি যা। অত তো লড়িত থাকতি না, দুলিশা তবি। ওরা! মন্দির ভাঙ্গি ফেলাই ন যর, মাজার ভাঙ্গি ফেলাই যর। অত সমত হনো অইন্য জাগা দি অইলে নি, অত অত নামাজ পড়লা। সালাতুন ইয়া। ইনরে আইল্লা ন হইলে গেজা মইত্তো ন তো। এতাল্লা শেরে বাংলা হুজুরর সাত কান্নালা মুলই দুয়াই ন ফারাইতো। হদরে ইন আলসো দেখা দূরে দূরে বই, ইউনে আসলাম গেলা গো দিয়ে আলো ন সোয়াইস। কিল্লে? হদে ইন একা দূরে দূরে বই টানিবো দে, জমিনর মারা উঠতো ন। ইয়া আর তো মুলই হদুন আছে দে, বেগ্গুনে বালা হই ফেলে, এনে এনে জাগিয়া দরকার ন হয়। কিল্লে বালা হই ফরত। তোর গো, আঁই তো মসজিদর ইমামতি গরি, মাদ্রাসাত ফোয়াফার ভাত খাই না। তুই জানোস দে, আঁই ন জানি। শ্বাস গরি, বাস গরি, ফান বেচি ভাত খাইলে কি অয়? অ কথা হই ন ফাইলে মুলইগিরি ছাড়ি দিবেন। যাইম বই আঁই, আঁই শ্বাস গরি ভাত খাই। আঁই ওয়াইজে দ দিলে গুস্সা অই যাই তারা। আঁই 42 বছর ওয়াইজ গরি আর গইত্তাম ন। আঁই শ্বাস গরি ভাত খাই। আর গইত্তাম ন। হই ন ফাইলে গইত্তাম ন। আর তাল্লা আঁরে ডরে কে মানা ন গরে। হুজুর, এডিল্লে হই, এডিল্লে হই ন হয়। এইল্লে হইলে দিন কিয়ামত। এডাম তাইলে আসাম ভাইয়ের মোনাজারা গরুক না। তাইলে হইদ্দি, সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালাম কত বড় আল্লাহর পয়গম্বর, যেবার নসব দিয়েরে আঁর রসুলে পাক সাহেবুল আওলাদ দুনিয়াত তশরিফ আইন্যন, ইসমাইল আলাইহিস সালামর কোয়ালদি তশরিফ আইন্যন, আঁর নবী হনোদিন পেশাবর রাস্তা দি ন আইয়্যে। আদম আলাইহিস সালাম অইতে সৈয়দনা আব্দুল্লাহ পর্যন্ত নবী বলে কোয়ালে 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 ট্রান্সফার অইয়্যে। বরাবর মা আমেনার কাছে আইস্যে দে কোয়ালে কোয়ালে। হনোদিন মর্দামি শক্তির মাঝদি দুনিয়ার মাইনষর ডইল্যা নসবনামা দি, অর্থাৎ মর্দামি শক্তির মাঝদি আঁর নবী নাপাক ফানির ভিতর দি ন আইয়্যে। ইয়া হদুন বাদে নবী বলে অদ্দং নূর, অদ্দং মেডি। তোর বেআক্কলর জাত বেআক্কল। ইন হন কিতাবে লিখ্যে দে, হাদিসে লিখ্যে দে, কোরআনে লিখ্যে দে, অদ্দং মেডি, অদ্দং নূর। ওডা। নবী আল্লায় কদে, قد جاءكم من الله نور। এ কথা কইয়্যে না, قد جاءكم من الله تراب। মেডি কইয়্যে না? কোরআনে কদে, قد جاءكم من الله نور، قد جاءكم من الله نور। নূর কইবে দে তোঁয়ারা, নূর টের ফাইবার লাই, নূর হিসাবে ন ফাটাই, এক্কান মনুষ্যর বেলাটার ফরাইয়ারে দুনিয়াত ফাটাই। কিল্লে? তোঁয়ারা নূর হিসাবে গেলে তোঁয়ারা বরদাস্ত গরিত ফাইত্তা ন, তোঁয়ারা ফাড়িয়ারে মরি যাইবা গই। এতাল্লাই নূরর উদ্দে এক্কান কভার ফিন্দাই দি, বড় গরি কও সুবহানাল্লাহ। محمد بشر ليس كالبشر، ياقوتة حجر ليس كالحجر। মুহাম্মদরে বশরর লেবাস ফিন্দাইলো, আচ্ছা আচ্ছা বশর ন। ওরে ফাত্তর, বেগ্গিন ফাত্তর, রাস্তাত দে দিনে ফাত্তর, মসজিদত দে দিনে ফাত্তর, ইয়াকুত ফাত্তর, কুটি টিয়া বেচা যায় দে মরমর ফাত্তর, ইনে ফাত্তর। এতাল্লাই রাস্তার ফাত্তর অদ্দে কুটি টিয়ার ফাত্তর যেন বরাবর ন। মুহাম্মদ নাম লইলো, বশর কইলো, আঁর ডইল্যা তোঁয়ার ডইল্যা বশর ন, আঁর ডইল্যা বশর, তোঁয়ার ডইল্যা বশর, মানবীয় দুর্বলতাত্তুন মুক্ত ন। আঁরাত্তে জেনা গরে, চুরি গরে, ডাকাতি গরে, তওবা গরে, কিন্তু আল্লাহর মাহবুব রসুল মানবীয় হনো দুর্বলতা ন আছিল। আর কেনগরি ওয়াজ গইত্তাম? আর কেনগরি ওয়াজ গইত্তাম? খাবাই দিতাম না মধু দি মারি মারি? তোরা নবীরে লইয়েরে কেনগরি সমালোচনা গরো? ওডা নবীরে লই সমালোচনা গরন বেঈমানর আলামত, ইমানদারর আলামত নয়। সালাতুন ইয়া এ খতনা। খানসাদানি হয় খতনা ন গরন না? ফোয়ালরে খতনা গরো না? হডে গরো? ইতারে গরাইয়ে দে। ইয়া ডাক্তার আনি রাজে মেনাই। আজে মেনাই তো। এত্তে শুক্রবারে মসজিদত আজান আইস্তো। ফারার সর্দারে হইতো দে, আঁরার ফারার মাঝে আজান আইস্যে। হারো হারো ফোয়া সুন্নত গরাইবে রেডি অই যাও। কে ফাইল্লে কিনি গরি সাদা সিন্নি রেন্দি তাড়াতাড়ি গরি। কে ফাইল্লে শুক্রবার দিন বিয়াল ফইজ্জে মানুষ হনো কামত ন যায়। আজাইম্মা যেত্তে বল অইয়ে, এ ফারাইল্লে মানুষ বেয়াগ্গুন ইতার উডানত্তুন ইতার উডানত, ইতার উডানত্তুন ইতার উডানত, ফান ফাতা খাইয়ে। তে আজাইম্মা হদে, বাসা, উজু বানাইয়ো না? বানাই। তোঁয়ার দাদা দাদিরে সালাম গইজ্জো না? চাচা চাচিরে, মা বাবারে সালাম গইজ্জো না? বেয়াগ্গুনরে সালাম গরি আইয়ো। সালাম গরি আইস্যি। সুন্দর গরি ধরমর একজন মাইনষে বইস্যি। আস্তে গরি সাম্মদিন লুঙ্গিয়ান উল্লিয়েরে বেয়াগ্গিন রেডিমেডি গরি, ফসত গরি উগ্গা খোঁজ দিবার আগে তিনবার ফরাই দি কলমা, ফরো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তিনবার কলমা ফরাই ফসত গরি উগ্গা ফোঁস দি দে, বউত ফোয়ায় হইতো ন ফারে। খানিক্কুন বাদে ফরাই দে, হেন্দি দে, হাড়ি ফেলাই দে, তো হইতো ন ফারে। চাই দিয়েরে বেড়াই দি বাঁধি দি, যঅ। কেন ঠান্ডা ফানি ন খাইয়ো, কুম কুম গরম ফানি খাইয়ো, এক সপ্তাহ ভিতর ভালা অই যাইবো। ঠিক না বেঠিক? ইয়ার আজাইম্মা বাদ দি, ও তো, তোঁয়ার ফোয়ারে সুন্নত কেনে গরাইয়ে? হদে লেখি দিয়ে দে, এখানে যত্ন সহকারে খতনা করা হয়। ইতি তাসন্নর লাল বাবু। ডাক্তার তাসন্নর লাল। আচ্ছা, বাবুয়ে দে খতনা গরার, তাসন্নর। ইতার কখনো কি হাইট্যা গোসল লইয়ো নি? তা হাইট্যা গরি কেনে গরে ওয়া? হাইট্যা গরি কেনে গরে? হজত গেলে মাথা আঁচাই দিবার লাই একজনর একজনর মাথা ন আঁচায়। হদে আঁচাইত ফারিবে দে যেবে হালাল অইবো। যেবারে আরেকজনে আঁচাই দিবে ফারিবে দে। হালতে এহরামর মাঝে তুই আরেকজনর আঁচাইত ফাইতে ন। তইলে হতিক্কিন নিয়ম আছে না নাই? তো ডাক্তার যেইতে কলমা ফরাইয়ে না? ডাক্তার যেইতে ডেডা, ইতা আরো বড় মুসলমানি গরো। তাহলে তোঁয়ার ফোয়াত্তে বরকত গেইয়ে গই তো। তোঁয়ার ফোয়া নুনু ইনু তো বরকত গেইয়ে গই। ডেডাইয়ে ধইজ্জে দে। আজামর ইয়ান চালু গরো। নইলে মুসলমান উগ্গা ডাক্তার। না বলে আঁরার ফারার ফোয়া বেগ্গুন অনে খতনা গরি দিন। মুসলমান উগ্গা ডাক্তার হইবেন না, আঁরার ফোয়া বেগ্গুন তুই খতনা গরো। যেহেতু তখন ইনজেকশন ন লাই, ইনজেকশন ন লাই, এক্কানা গরম ফানি খাই দে। এখন এক্কানা ইনজেকশন মিনজেকশন। ফরন ফরে দেশর বাতাস নষ্ট দি, বিষ দি, ফাঁস দি, সারাইতি দিনে খাই দি, ফরমালিন। আঁরার খবরর মিডিয়া খাইতে ন ফারলে ফরমালিন খাতে খাতে গোটা শরীর ফরমালিন অই গিয়ে। তো যাই হোক, আল্লাহ পাক এই খতনা সাইয়েদনা ইব্রাহিম খলিল আলাইহিস সালামর সুন্নত, বড় গরি কও সুবহানাল্লাহ। এতাল্লাই এ আঁর নবীয়ে ইব্রাহিম খলিলর দিন বিয়াগ্গিন লই আইস্যিল। উগ্গা শায়েরে শের ফইজ্জে দে, مذهب حنیف دارم ملت ابراهیم। আঁরা হানিফি মজহাবত থাকিলে, আঁরার মিল্লত ইব্রাহিম বেশি। খানসাদানি আছে আঁরত, মুসলমানি আছে আঁরত, দস্তরখানা আছে আঁরত, সিলিং সিলোড়া আছে আঁরত, সালাম কালাম আছে আঁরত, মেহমান নওয়াজি আছে আঁরত। ইন বেগ্গিন ইব্রাহিম খলিলর সুন্নত। এ দস্তরখানও নাই, সিলিং সিলোড়া নাই। তে ইন রাখো, ইন যদি ধরি রাখিত ফারো, من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد। হদে আখেরি জমানার মধ্যে ফুরানা এক্কান সুন্নত ধরি রাইত ফাইল্লে 100 শহীদি যেতিক্কিন সওয়াবর মালিক, অনেও এতিক্কিন সওয়াবর মালিক, মরি গিয়ে দে এক্কান সুন্নতরে জিন্দা গইল্লে। দস্তরখানা দিলে, সিলিং সিলোড়া দিলে, আনি ইন বেগ্গিন সুন্নত, সুন্নত ইন বেগ্গিন ধরি রাখিবে। আঁরা বুড়া বুড়ি অলে ইন ধরি রাখি দি, তারা কোরআনও ফড়ি ন ফারে, বেশ গরি হাদিসও ফড়ি ন ফারে। চাইর দিন্না গইজ্জে তারা, চাল্লিশা গইজ্জে তারা, সাইয়াল উডি দি দি তারা, মইয়াল লই যেতে আল্লাহু রব্বি মুহাম্মদ নবী হই দি তারা, জানাজার নামাজর ফরে মানুষ কেন আছিল, ভালা আছিল হই দি তারা, জানাজার ফরে মুনাজাত গুজি দি তারা, কবর দেতে বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই দি তারা, কবর দিয়ানর ফরে তলকিন গুজি দি তারা, 4 দিন ভর, 40 দিন ভর কোরআন শরীফ ফরাই দি তারা, বেগ্গিন ফুরানা সুন্নত ধরি রাইক্কো। তোঁয়ারাত্তে নোয়া নোয়া এলম অইয়ে দে, সুইচ গেটর ফানির ডইল্যা এলমে বাল গয়েত, বাল গয়েত গরের দে, ইয়ান জায়েজ, ইয়ান নাজায়েজ, ইয়ান বেদাত, ইয়ান দাত। আল্লাহু রব্বি, মুহাম্মদ নবী, ন কইয়ো, ন কইয়ো, ন কইয়ো। আমার কি অইয়ে? তোর বোলা ফোকা হরাই ভাঙ্গা ধরো। হদে কি কইতাম? হদে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ক। আঁরা হইদে বেআক্কল, ইবা অইদে জিন্দা মাইনষর কলমা। আর আঁরা হইদে বেমতার কলমা। হদে কেন? আঁরা হইদে নবীয়ে হদ্দে, তোঁয়ারার ভাইয়রে তোঁয়ারা শিখাই শিখাই লই যও। ইবার পঞ্চ ইন্দ্রিয় বেক্কিন বন্ধ অই গিয়ে, কিন্তু হানর দরজা খোলা রাইক্যি, হনে কি হর ন হর বেক্কিন উনের। এতল্লা হদ্দে, কবর চাইলে মত্তর ইতারা ফুছার লইবো দে, আল্লাহু রব্বি মুহাম্মদ নবী, এতল্লা ইবা তোঁয়ারা তাজা তাজা শিখাই শিখাই লই যও। ফুছার লইবো দে, মান রাব্বুকা? তোঁয়াত্তে হন ফরিবো দে আল্লাহু রব্বি, ওয়া মান নাবিয়্যুকা? তোঁয়াত্তে হন ফরিবো দে মুহাম্মদ নবী। এদিন ও শিখাই শিখাই লই যও, শেষ ফরীক্ষাত ফাশ গইল্যে কিয়ামত ফইজ্জন্ত ফাশ। শেষ ফরীক্ষাত ফাশ গইল্যে? এই ফাশ গইজ্জে মত্তর বলে, কবরর মাইধ্যে ফাশ গরনর ফরে ফরে আল্লায় হইবো দে, ওই ফেরেস্তা, কবর ইবারে মোডা গর, 70 যিরাআন ওয়াসিআ, 70 গজ মোডা গরি দে, কবর হ গজ? ইক্কা 70 গজ, ইক্কা 70 গজ মোডা গরি দে। ও ফেরেস্তা, আরেক দল আইয়েরে কবর ইবারে জবরজর ফাত্তর, মরমর ফাত্তর, বেহেস্তি ফাত্তর দি টাইলস গরি দে। তই আরেক দল আইয়েরে বাবানে মাফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন দুইয়ান দরজা খুলি দে। কটকটাই আকিদার কথা কইবেন, আল্লাহ হেফাজত গরিবো, বড় গরি কও সুবহানাল্লাহ। সালাতুল ইয়া। আর বদরুদ্দোজা সাহেব মিলাদ ফরিবো না? অনে ফরিবো। অনে মিলাদ ফরিবো। অনে ফরো, ইমাম সাহেব ইবা তো বের নাই দিয়ে, নইলে ফরি ফেলাইতো। ইয়া নবী, ইয়া নবী, সালাম আলাইকা, ইয়া রাসূল। সালাম আলাইকা, সালাওয়াতুল্লাহ। সাইয়্যিদি ইয়া রাসূলুল্লাহ। وسلم عليك يا حبيب الله. حق سے جو نعمت عطا ہو، اس کے قاسم باصفا ہو، تم ہی محبوب خدا ہو، نائب رب العلا ہو۔ يا نبي عليك، يا رسول سلام، يا حبيب سلام عليك الله. قلت حيلتي أنت وسيلتي، أدركني يا رسول الله. بخت کا چمکے ستارہ، حاضری کا ہو اشارہ۔ بخت کا چمکے ستارہ، حاضری کا ہو اشارہ۔ تم ہی محبوب پیارا، یا نبی سلام علیک، یا رسول سلام، یا حبیب سلام علیک۔ খাজা আবেদুর রহমান, বানিয়ে জামিয়া কুতুবুল আউলিয়া, কিবলা সৈয়দ আহমদ শাহ, নায়েবে মুস্তফা, আকা তৈয়ব শাহ, আওলাদে রসুল, জাহরাউল, সৈয়দি মুর্শিদি আকা তাহের সাবের শাহ, রৌনকে আহলে সুন্নত পে লাখোঁ সালাম, মুস্তফা পে লাখোঁ সালাম, শমে বজমে হেদায়ত। আলা হযরত সদরুল আফাজিল আল্লামা গাজী শেরে বাংলা اور غوث منجھبھنڈار، جن کی ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ پہ لاکھوں سلام، شمع بزم ہدایت۔